이제 우리 집 벽은 스스로 숨을 쉽니다. 아이의 잦은 기침 소리가 자꾸 마음에 걸립니다. 깨끗하게 청소하고 환기해도 혹시 보이지 않는 곳에서 우리 가족의 건강을 위협하는 것이 있지는 않을까요? 단순히 벽지를 바꾸는 것만으로는 부족했습니다. 근본적인 해결책이 필요했죠. 자연에서 온 소재라면 우리 아이에게 정말 건강한 공간을 선물할 수 있지 않을까? 그 마음으로 찾기 시작했습니다. 자연의 숨결을 담은 왕겨 패널이 우리 집의 벽이 되는 순간 공간의 공기부터 달라지는 것을 느꼈습니다. 더 이상 벽이 습기를 가두는 것이 아니라 집 스스로가 숨을 쉬기 시작한 것입니다. 이제 아이의 기침 소리 대신 맑은 웃음소리가 집 안을 가득 채웁니다. 벽 하나를 바꿨을 뿐인데 우리 가족의 일상이 달라졌습니다. 공간이 건강해야 삶도 건강해집니다. 자연을 담다, 공간을 숨쉬게 하다. 미가 체프 왕겨 패널.